여러분 안녕하세요. 마이온 부동산 김소장입니다. 이번에 소개해드릴 매물은 천안시 광덕면에 위치한 평당 15만원 1억대 초반으로 그야말로 알짜배기 토지로 최근 도심을 벗어나 나만의 힐링 공간을 찾거나 가족의 미래를 위한 명당 자리를 선점하려는 분들의 문의가 끊이지 않고 있는데요. 오늘 소개해드리는 토지는 넓은 면적과 뛰어난 인프라 그리고 합리적인 가격까지 3박자를 모두 갖춘 보기 드문 매물입니다. 매물 정보부터 설명드리면 토지 면적 816평, 용도지역은 농림지역, 지목은 전으로 도로에 길게 접한 장방향 토지, 완만하고 양지바른 남서향 구조로 전기 및 수도가 인입이 되어 있습니다. 본 매물은 도로면과 길게 맞닿아 있어 차량 진출입이 매우 용이하고 토지 활용도를 극대화할 수 있는 가장 큰 장점이며 추후 분할 필지 활용이나 개발 행위 시 도로 지분 문제로 분쟁이 생길 여지가 전혀 없는 완벽한 조건을 갖추고 있습니다. 보통 외진 토지를 매입하면 전기 가설과 지하수 개발 비용만으로 수백만 원의 추가 지출과 복잡한 인허가 과정을 거쳐야 하는데 본 토지는 이미 전기와 수도가 인입이 되어 있어 계약 즉시 농막을 설치하거나 주말 농장으로 즉각 활용할 수 있는 최적의 상태입니다. 그리고 지형적으로 막힘이 없어 일조량이 풍부하고 온화한 기운이 감도는 양지 바른 토지입니다. 작물이 자라기에 최적의 환경을 뿐만 아니라 사람의 마음을 편안하게 해주는 풍수지리적 이점까지 갖추고 있습니다. 오늘의 토지는 816평에 넉넉한 면적을 자랑하는 만큼 매수인의 목적에 따라 다양하게 디자인할 수 있는데 활용 방안 팁을 드린다면 첫 번째는 주말 농장 및 농막을 가져다 놓고 수도와 전기를 바로 쓸 수 있어 요즘 트렌드인 5도 2촌, 5일은 도시, 2일은 농촌 생활을 위한 세컨하우스 및 농막 부지로 적극 추천드리고요. 두 번째는 문중의 미래를 위한 가족 묘자리. 천안 광덕면은 예로부터 산세가 수려하고 기운이 맑아 명당 자리가 많기로 유명합니다. 양지 바르고 편안한 경사면을 갖추고 있어 조상님을 모실 가족묘원이나 수목장 부지를 찾으시는 분들에게 최고의 선택지가 될 것입니다. 도로가 길게 접해 있어 성묘시 주차 공간 확보 및 접근성도 매우 뛰어나고 화면에서 보이듯 병풍처럼 서 있는 나지막한 산 그리고 앞쪽으로는 하천이 흐르는 배산임수의 풍수까지 이만한 명당 자리 저렴한 토지 찾기 정말 어려우실 겁니다. 오늘의 매물 매매가는 1억 2,240만원, 평당가 15만원이고요. 풍세 IC 및 주요 국도와의 접근성이 뛰어나면서도 광덕선이 청정 자연환경을 그대로 누릴 수 있는 입지입니다. 816평이라는 대응면적에 기반시설, 전기, 수도까지 완비된 토지는 시장에서 찾기 어렵기 때문에 귀한 매물이라고 다시 한번 말씀드리고 직접 현장을 방문해 보시면 이 토지가 가진 따뜻한 기운과 가치를 더욱 확실하게 느낄 수 있습니다. 오늘은 천안시 광덕면에 자리한 1억대 초반으로 매수할 수 있는 저렴한 토지 매매 물건 소개해 드렸습니다. 자세한 사항은 저희 마이온부산으로 별도 문의주시길 바랍니다. 감사합니다.